హాయ్ హలో అందరికీ. నేను మీ ముందుకు వచ్చేసాను 2 ప్రోడక్ట్స్తో. నేచర్స్ హెల్త్ మన ఇన్స్టాగ్రామ్ పేజ్ వాళ్ళు పంపించారు. నేచర్ హెల్త్ ఈ రెండు వచ్చేసి ఆర్గానిక్ ప్రోడక్ట్స్. ఫస్ట్ వచ్చేసి మనకు ఒకటి వీట్ గ్రాస్ పౌడర్ ఒకటి పంపించారు. ఇదేంటంటే 7 day ఓల్డ్ స్ప్రౌటెడ్ వీట్ గ్రాస్ నుంచి చేసిన పౌడర్. ఇది వచ్చేసి గ్లూటెన్ ఫ్రీ మనకి. అండ్ మనకు తెలుసు కదా వీట్ గ్రాస్ పౌడర్స్ దేని యూజెస్ వస్తాయో ఆ యూజెస్ కూడా దీనిపైన మెన్షన్ చేశారు. ఎస్పెషలీ ఇట్ ఎయిడ్స్ ఇన్ డైజెషన్ అండ్ మనకు తెలుసు ఇట్ ఇంక్రీజెస్ హెమోగ్లోబిన్, అంటే ఎనీమిక్ ఉన్న వాళ్ళు ఎక్కువ దీన్ని వాడచ్చు. అండ్ ఎలా వాడాలి అన్నది కూడా వీళ్ళు లేబుల్లో మెన్షన్ చేశారు. సో 1 spoon పౌడర్ విత్ గ్లాస్ ఆఫ్ వాటర్ అని ఇచ్చారు. అండ్ ప్రైస్ వచ్చేసి కూడా చాలా రీజనబుల్గా ఉంది. దీని ఎక్స్పైరీ వచ్చేసి 12 months ఫ్రమ్ మ్యానుఫ్యాక్చరింగ్ డేట్ ఇచ్చారు. ఇది వీట్ గ్రాస్ పౌడర్ది. నెక్స్ట్ వచ్చేసి మనకి రైస్ బ్రాండ్ పౌడర్. ఇది కూడా ఆర్గానిక్ అండ్ ఇందులో స్పెషాలిటీ ఏంటంటే ఇది స్టెబిలైజ్డ్ ప్రోడక్ట్. సో దీని యూజెస్, ఇది కూడా గ్లూటెన్ ఫ్రీ అండ్ దీని యూజెస్ వచ్చేసి ఇట్ ఇస్ అ రిచ్ సోర్స్ ఆఫ్ మెగ్నీషియం, విటమిన్ B6, ఐరన్ అండ్ ఫైబర్. వీటి యూజెస్ అన్నీ కూడా మనకు వీళ్ళ లేబుల్లో మెన్షన్ చేశారు. అండ్ డోసేజ్ మీరు దీన్ని ఎలా వాడాలో అని కూడా వీళ్ళు దీంట్లో మెన్షన్ చేశారు. అండ్ ప్రైస్ కూడా చాలా రీజనబుల్గా ఉంది. వీళ్ళ పేజ్ అనేది నేను కింద కొలాబ్ చేస్తాను. అండ్ మోర్ ఓవర్ ఈ నేచర్ హెల్త్ ప్రోడక్ట్స్ మనకి మీషోలో, అమెజాన్లో, ఫ్లిప్కార్ట్లో కూడా ఉన్నాయి. ప్లీజ్ డూ విజిట్ దేర్ పేజ్ ఆర్ యూ కెన్ కీప్ అన్ ఆర్డర్ ఇన్ అమెజాన్, ఫ్లిప్కార్ట్ అండ్ మీషో. థ్యాంక్ యూ.